ఓకే, ఈ మధ్యలో ఈ నల్లగా ఉంది కదా, ఇది డిస్క్. ఓకే, ఈ రెండు ఇలా ఒత్తుకునేది అంటే ప్రెషర్ టువర్డ్స్ ఇలా వచ్చింది. ఇది చూడండి ఇక్కడ ఉంది, ఈ పెల్విక్ ఇటు సైడ్ కి పై డైరెక్షన్ లో ఉంది. ఈ పెల్విక్ వచ్చేసి ఇక్కడ కిందికి ఉంది, అంటే ఇది లో డైరెక్షన్ లో వచ్చేసింది. ఓకే, సో ఇది ఇలా టిల్ట్ అయింది, ఇది టిల్ట్ అయింది, ఇలా టిల్ట్ అయింది. దీనివల్ల ఇక్కడ కంప్రెషన్ ఫామ్ అయిపోయింది. కంప్రెషన్ ఫామ్ అయ్యి ఇదంతా సయాటిక్ నర్వ్, ఇదంతా ఒత్తుకొని ఇదంతా లాగుతూ ఉంది. ఇటు సైడ్ డౌన్ సైడ్. సో దీన్ని ప్రాపర్ ఇలా అలైన్మెంట్ చేయాలి. ఇలా సెక్షన్ అంతా ఇటు సైడ్ వెళ్ళిపోతుంది టువార్డ్స్ మొత్తం ఇటు సైడ్. సో దీన్ని ఆపోజిట్ డైరెక్షన్ లో ప్రెషర్ రిలీజ్ చేయాలి. ఓకే, వన్ మోర్. ఇప్పుడు ఇందాక అనివెన్ ఉన్నాయి ఈ రెండు, ఇప్పుడు చూడండి ఈవెన్ అయిందా? ఇప్పుడు చూడండి ఇంకా ఉందా? కొద్దిగా ఉంది. బెటరా? వెరీ గుడ్.